မင်္ဂလာပါရှင်ဒီနေ့ကတော့ကျမဝတ်သားနဲ့ကပောင်းနဲ့ကိုကြာဆန်းနဲ့စာမဖြစ်ပါတယ်ကြာဆန်းကိုတော့ရင်နွေးပူပူထည့်ပြီးတော့စိတ်နားလိုက်ပါတယ်အပြော့မြန်ရန်အတွက်ပါရှင်ဒါကတော့ထပ်ထည့်တဲ့ရင်နွေးပူပူပေါ့ရှင်ချက်သွုံပြူနဲ့ငြုတ်တီးမဲသို့မဟုတ်ငြုတ်တီးစိမ့်ကိုထည့်ပြီးတော့ထောင်းနာနိုင်ပါတယ်ချိန်ထားလိုက်ရပါတယ်ရှင်ကိုအဆင်ပြေရကိုအသုံးပြုနိုင်ပါတယ်ကျမကပထမဦးဆုံးကြာဆန်းကိုပြုတ်ပါမယ်။ကြာဆန်းပြုတ်တဲ့အခါမှာကျမတို့ကကြာဆန်းတုတ်တုတ်ရန်ပြုတ်တဲ့အနေထားရောက်တဲ့အပြော့အမရောက်တည်ထီတော့ပြုတ်ရမှာဖြစ်ပါတယ်။ကျမတို့ကြာဆန်းတုတ်တုတ်တဲ့အခါမှာခက်ပြပြော့နေထားလေးရှိတဲ့ကြာဆန်းလေးကိုပြုတ်ရတာဖြစ်ပါတယ်။အခုလည်းအဲ့လိုအနေထားပါပဲရှင်။ဝတ်သားကပောင်စပြီးတော့ကြော်ပါမယ်။အိုးရဲကိုစီချဲတယ်။ကျမကတော့ဝတ်သားကပောင်နဲ့ကျောင်းhair friendly စခြင်းတဲ့အတွက် hair friendly ကိုကျမကအခုလိုမျိုးလေးလုပ်လိုက်ပါတယ်ရှင် hair friendly ကိုအခုလိုလုပ်ပြီးသွားဆိုရင်ကျန်တဲ့စီထဲမှာပဲထောင်းထားတဲ့ချစ်တုံပြူနဲ့ငြုတ်တီးမဲကိုထည့်ပြီးတော့တဖန်စီတက်ပါတယ်တတိထားပါမှွန်တက်ပါတယ်ရှင်ချစ်တုံလေးတွေကအရောင်လေးတွေပြောင်းလာတယ်ဆိုရင်တော့ဝတ်သားတောက်တောက်လေးတွေထည့်မယ်မိမိကဝတ်သားမဆောင်ဆိုရင်လေဒီနေရာမှာစက်သားတောက်တောက်ကိုထည့်နိုင်ပါတယ်။ဘာအရသာမှနေစရာမလိုပါဘူး။ထိုင်းစတိုင်သည်အရသာနေလို့မရှိပါဘူးရှင်။ဝတ်သားလေးတွေကိုအခုလိုမျိုးထည့်ပြီးတော့အောင်ပြောင်းပြီးတော့နူးလာတဲ့နေထိုင်ရောက်တည်တည်စောင့်ပေးရမှာဖြစ်ပါတယ်။ကျမကတော့ဝတ်သားလုံးရတာထည့်လိုက်ပါတယ်။မိမိကစက်သားမဝတ်သားမုံရပါတယ်။စုံချင်းထည့်ပါတယ်။အရသာဖြစ်ကပန်းငယ်များကြီးလေးအနေငယ်ထည့်ပါတယ်။နောက်ပြီးတော့ခယူးစီကတော့မပါမဖြစ်ထည့်ရပါတယ်။အထဲမှာဝတ်သားလုံးရှိတဲ့အတွက်ကြောင့်မို့ကျွန်မအရသာကိုတော့ခပ်ပြင်းပြင်းထပ်မထည့်တော့ဘူး။အရာအဖြစ်ပဲငမြိုင်အဖြစ်ကိုတမိစားစွန့်ရဲ့တဝက်ခံထည့်ပြီးတော့ဒီအိုးလေးစူလာတည်တည်ကျွန်မတည်ပါတယ်ရှင်။ရေလေးတွေကစုပ်ပတ်လာပြီးအိုးလေးကဒီလိုနေထားဆိုရင်ကဖောင်ထည့်ပါတယ်။မိမိကကဖောင်ရှိရင်ပြင်စင်အောင်ပြုနိုင်ပါတယ်။ကဖောင်လေးကအချိန်တိုအတွင်းမှာအခုလိုမျိုးလေးဖြစ်လာပါပြီ။ဒီလိုအနေထားဆိုရင်တော့ကြာဆန်းနဲ့တွဲဖက်စားသုံးနိုင်ရင်အဆင်သင့်ဖြစ်တဲ့ကဖောင်းမူရရှိပါပါရှင်ကဖောင်းလို့ခေါ်တယ်ပြီးတော့မူဝတ်သားပါပြီးတော့ကြာဆန်းပေါ်လောင်းချပြီးတော့ယောလိုက်ပါတယ်ရှင်ပထမကြော်ရတဲ့ကြက်ဥဟက်ဖရိုင်းနှလုံးပါအပေါ်ကနေအုပ်ပြီးတော့တင်ပါတယ်ဒီလုံနည်းလေးကတော့အရန်လဲလုံးရှုံနေတယ်ထိုင်းစာလဲစားကျင်သူတွေအတွက်မြောက်ဝေးသွားတာဖြစ်ပါတယ်ရှင်စတိခါအာဒီနေ့လောလောကူကူပဲလို့ဆိုတာနေ့စဉ်လောလောကူကူပါပဲเนาะဒါပေမဲ့ဒီနေ့ပို့လွှဲရပေါ့အနည်းလိုက်ခါနေ့လောတန်ကွာနေ့လောဝတန်ကွာခါအနည်းလောဝလိုက်ခါလောဝไข่ดาวไข่ดาวမြန်မာဟာသူခေါ်ကျက်ဥ have fry မလီလောကျက်ဥ have fry မြန်မာ adopted english ပေါ့อันนี้อะไรคะเส้นอะไรเส้นหมี่เส้นหมี่ที่อ่ะก็เส้นหลุขอเอลุชิชิจูมันเนี่ยเส้นหลุขอเจ้ามาเลยเบ้มาซวยเลยซวยจูหาမျိုးတွေလဲเส้นหลุขอเลยป่ะเนาะဒါก็တော့เส้นหมี่เส้นหมี่อะไรอันนี้อะไรคะหมูสับใช่หมูสับวาตาตอกตะหมูวาตาสับตึกๆๆๆหมูสับนี่ใบกะเพราใบกะเพราใบเอ๋ใบงาอยั่วก็ပြောกะเพราเนาะกะเพรายั่วလို့ပြောတာဖြစ်ပါတယ်ရှင်ဒါကတော့တခုလို့မလို့ခေါ်လာเส้นหมี่หมูสับผัดใบกะเพราเงินมาหาทุกคนวาตากะเพราจาซันวาตาเนี่ยกะเพราจ่อได้จาซันเอาแท้ล่ะเลยจ่อได้มาหมดแล้วเนาะซ้าจ้ะบาโอช่วยได้ป่าวจ้ะมาซ้อนน่ะเจ้าอู้จ่อได้บักก็ไม่ซี้จริงจังคิวโอชอบพอเลยระวังคลิกนะระวังตะดิถาพลิกเยือดิเยือดิตะดิถาลงไปอ่ะเนาะ
ตะเกียบหยิบยากต้องใช้ช้อนนี่เป็นตะเกียบอันนี้เป็นตะเกียบเป็นสระดาดีตะเกียบเป็นสระเป็นพี่ดาพี่ดาวยืนยมาเนาะอันนี้ตะเกียบอันนี้คือตะเกียบอันนี้คือตะเกียบจู่ตู่จู่ตู่จู่รู้ค่ะตะเกียบนับฟิวอะไรจู่วายเนี่ยนับฟิวนับฟิวอะไรจู่นี่สกายเซลจู่มะอ่ะดูดูว่าเยอะว่ะดูดูว่าเนาะโอเคมั้ยลูกสาวอันหลังอันหลังสาวเก่าเนี่ยไม่อะไรสาวเก่ามุกทีมาก็ดีใบกะเพราใส่เดียวมีราจาบ่เนาะแล้วแพ้ร้านอ่ะแพ้ร้านจะมาแม่ทำไมตัวกะเพราช้าเลยข้าวผัดกะเพราไม่ใส่กะเพราอะไรจะบ่รู้หรอกเพราะมันข้าวผัดกะเพรากะเพราหน่อยข้าวผัดกะเพราไม่ใส่ใบกะเพรากะเพราทำไมเจาะได้แม่กะเพราไม่ได้หรอแอบลูจอเลยนี่แหละตัวกระเพราเยอะกว่าอีกตัวไอ้ยี่เนี่ยมาจอเลยกระเพราเยอะกว่าเป็นเสื้อเท่าไหร่ตัวกระเพราอันนั้นใจเด็ดยังใจอ่ะใช่ไหมรู้หรือเปล่ากูเลยกระเพราเวลี่ยิ้มสาวใช่ไหมรู้เพล่ะข้าเรียกอะไรสาบานเนี่ยนี่เลยกระเพราเมียอะไรจ้าน่ะมีข้าเด็ดเอาล่ะอันเบี้ยงอะไรนี่เห็นทำไมในเอกสารเนี่ยไม่หรอกนึกออกมาเบี้ยงอะไรนี่ตอนนี้รู้ว่าบุเรไม่เยอะแค่ไหนน้ำแดงเราสามหรอกน้ำแดงน้ำเยอะป่ะเนาะแดงอันนี้ยาวเยอะด้วยแม่เนี่ยส่วนน้ำแดงโซดาแน่เลยที่มันโซดาไม่ใช่หรอกน้ำมะพร้าวแม่ตัวหวานหลับจ้ะหลับเลยจ้ะตัวเอกสารเนี่ยคลิกก้าวจีดันเถอะคลิกก้าวจีดันเถอะกระเทียมจะมากระเทียมอะไรเถอะล่ะกระเทียมจะต้มอยู่กระเทียมจะต้มอยู่เผ็ดไหมเผ็ดไหมเผ็ดสุดเด็ดเผ็ดสุดเด็ดหวานฟูเด็ดหวานฟูเด็ดมัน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 ซึ้งซึ้งเลยหรือเปล่าขมขมคาเด็ดขมคาเด็ด
เปรี้ยวเปรี้ยวชินเดเค็มเค็มงานเดต้องตาผมหกแล้วหกแล้วจากผมนี่รบอยู่ล่ะหกแล้วแล้วกับพี่ต่อยยาตะกุกเนี่ยเดี๋ยวกินยังกินแล้วสาบีต่อบาบีอิ่มยำอิ่มอิ่มสุราอืมอิ่มละไปว่าเราเปล่าอิ่มแล้วสวยว่าบีเปล่าเดี๋ยวไปตัดขยี้แม่เราเนี่ยคุณต้องนี่เมียใจตะเกียบใช่ไหมอยากอยากอยากก่อนให้กินมาต้องชนะไม่เนี่ยไม่เนี่ยปังอะไรจะทำอ่ะมันต้องยิงมันไม่พิชิตอะไรตัวอย่างวะเฮ้ยคืนวันดูการดังอภิญญาเต็มดูจะมาแบบนี่นะครับอายุลงหรอกจะพักกูเนี่ยแหละจะพักกูไปกันซะแต่อภิญญาเต็มนะวะเนาะจะมาอภิญญาเต็มจะไปกูไปกันดาจะไปไปกันดาฮัลโหลผู้การนี่อยู่เปล่าเจ๊แก้วมาดูของเลยน้ำแข็งน้ำแข็งน้ำแข็งช่วงนี้น้องบาดาจ้าเราเลยเบี้ยวหนึ่งเนี่ยหรอพอพี่เหล่าเนาะไอ้แม่กูกูเรียนเลยไม่ทันเลยส่วนเนี่ยเบี้ยวหนึ่งมาเสียเนี่ยเลยฮะมันก็เบี้ยวนี่มาสิเนี่ยเบี้ยวนี่อาไม่ได้เนี่ยกูจะทำมันหมดแล้วเนาะเบี้ยวว่าตาลีเดียร์เลยมันยิ่งเลยอ่ะมันยิ่งวันนั้นเลยเนี่ยเบี้ยวว่าตาเพราะนั่นแต่มันถอดเนาะนั่นไม่ใช怎么没人进来了哈？是因为啦，监控呢？监控呢？就说给他的监控呢，做不起来，他都还没说。来吧，是因为啦嘞。嗯，好，监控了哈。嗯，这边不要吧。嗯。
ကျောင်းသားနဲ့အဲ့လိုမျိုးကြုံရတယ်ဆိုစာရွက်တွေပါတယ်ပြီးတော့ကောင်းကောင်းလည်းမလုပ်ဘူးအချိန်နာကောင်းကအဲ့လိုမျိုးပေါ့နော်ဟုတ်လားနော်ဒီကိဘောလဲတည်ကြည့်မရတယ်အရင်မဝသေးဘူးလေဒါပေမဲ့ तू ယူလို့မရတော့ဘူးလေအမကโอเคပါနော် Thank you ပါဆက်စားလိုက်